హలో ఫ్రెండ్స్, గుడ్ మార్నింగ్. వెల్కమ్ బ్యాక్ టు తెలుగు వ్లాగ్స్ విత్ పర్మిల. నేను పర్మిల. ఇవాళ మన ఛానల్లో నేను చూపించబోతున్నాను సింపుల్ అండ్ టేస్టీ దానిమ్మ మిల్క్ షేక్ అనమాట. సో దీనికోసం నేను తీసుకున్నాను 1 కప్ ఆఫ్ దానిమ్మ, పొమోగ్రనేట్ అండ్ 2 స్పూన్స్ ఆఫ్ షుగర్, 3 ఇలాచీ యాలకులు ఉంటాయి కదా అవి తీసుకున్నాను, అండ్ 1 బిగ్ కప్ ఆఫ్ మిల్క్ అనమాట. ఇది చల్లని పాలు అనమాట. మనం కాచి చల్లార్చిన తర్వాత ఫ్రిడ్జ్లో పెట్టుకున్న పాలు. అండ్ తర్వాత ఒక చిన్న మిక్సీ జార్ తీసుకోండి. అందులో మనం యాడ్ చేసుకుందాం 1 కప్ ఆఫ్ దానిమ్మ గింజలు ఉంటాయి కదా అవి నీట్గా క్లీన్ చేసినవి. ఇప్పుడు యాడ్ చేసుకుంటున్నాను 2 స్పూన్స్ ఆఫ్ షుగర్, బిగ్ స్పూన్స్ అనమాట. దానిలో మనం యాలకులు కూడా కలిపి యాడ్ చేసుకుందాం, ఇలాచీని కూడా. సో ఇప్పుడు మనం దీనిలో కొంచెం పాలను యాడ్ చేసి బ్లెండ్ చేసుకుందాం, మిక్సీ పట్టేసుకుందాం. సో మిక్సీ పట్టిన తర్వాత వచ్చిన మిశ్రమం ఇది. సో ఇప్పుడు మనం యాడ్ చేసుకుందాం ఐస్ క్యూబ్స్ అనమాట. ఇవి చల్లని ఐస్ క్యూబ్స్ ఫ్రిడ్జ్లో పెట్టుకున్నవి. వాటిని ఒక 2 or 3 యాడ్ చేసుకోండి. కొంచెం చల్లని వాటర్ని కూడా యాడ్ చేసుకోండి. సో నేను 2-3 ఐస్ క్యూబ్స్ అండ్ చల్లని వాటర్ని యాడ్ చేసుకున్నాను. అండ్ మిగిలిన పాలు ఉంటాయి కదా ఆ పాలన్నిటిని యాడ్ చేసేసుకోండి. మరొకసారి పాలను యాడ్ చేసిన తర్వాత ఒకసారి బ్లెండ్ చేయండి. బ్లెండ్ చేసిన తర్వాత ఇప్పుడు వడకట్టండి. ఈ మిల్క్ షేక్లో ఉన్న అడుగునున్న పిప్పు ఉంటుంది కదా అది వడకట్టిన తర్వాత మంచిగా గ్లాస్లో సర్వ్ చేసుకోండి. ఎంతో టేస్టీగా ఉండే ఈజీ, సింపుల్, హెల్త్ వైజ్ సూపర్బ్ పొమోగ్రనేట్ మిల్క్ షేక్ అనేది ప్రిపేర్ అయిపోయింది. దీని యూజెస్ ఏంటో ఒకసారి చూడండి. నచ్చితే లైక్, షేర్, సబ్స్క్రైబ్ టు మై ఛానల్.